ఇప్పటికైనా అర్థమైందా గగన్? ఆ రోజు భూమి చేసిన తప్పేమీ లేదు. తప్పు చేసింది మా వదిన, శిక్ష అనుభవించింది మాత్రం భూమి. నువ్వు కోపంతో తనని దూరం పెట్టావు, కానీ భూమి మాత్రం ఇప్పటికీ నిన్నే తన ప్రపంచంగా చూసుకుంటుంది. నేను చెప్పాల్సింది నేను చెప్పాను గగన్. ఇప్పుడు కూడా నువ్వు నమ్మకపోతే అది నీ ఇష్టం. కానీ ఒక్కటి మాత్రం గుర్తుపెట్టుకో, నిజం ఎప్పుడూ ఆలస్యంగానే తెలుస్తుంది. కానీ తెలిసాక మనిషిని ప్రశాంతంగా బ్రతకనివ్వదు. ఈరోజు ఆ నిజం నీ ముందు నిలబడింది. అంటావా లేక ముహూర్తాలు పెట్టిస్తావా? ఓకే, రేపే నేను ముహూర్తాలు పెట్టిస్తాను. నేను బ్రతికున్నానా చచ్చిపోయానా అన్న ఆలోచన ఒక్క క్షణమైనా వచ్చిందా నీకు? మనల్ని ప్రేమించేవాళ్ళు మనల్ని ఏడిపించరు నాన్న. భూమి, నేను ఎంత పెద్ద తప్పు చేశాను అని నాకిప్పుడే అర్థమవుతుంది భూమి. ఊరి పెళ్లి ఆగిపోవడానికి నువ్వే కారణం అనుకున్నాను భూమి. నేను నిన్ను నమ్మాల్సింది కదా, కానీ నేను నిన్నే దూరం పెట్టాను. నువ్వంతా చెప్పావు నాకు, కానీ నేను అన్ని అబద్ధాలు అనుకున్నాను. అంతేకాక నీ కన్నీళ్ళు కూడా నటనే అనుకున్నాను భూమి. ఇప్పుడు నాకు నిజం తెలిసింది. ఇప్పుడు నన్ను నేనే అసహించుకుంటున్నాను భూమి. నన్ను క్షమించు భూమి. నేను చాలా పెద్ద తప్పు చేశాను. నేను చేసిన పాపానికి ఈ జన్మ సరిపోదు. నన్ను క్షమించు భూమి. బావా బావా బావా, ఏంటిది? నువ్వు నా కాళ్ళు పట్టుకోవడం ఏంటి? నువ్వు నా బావవి. అంతకన్నా ముందు నువ్వు నాకు దేవుడివి, నా ప్రాణాలు కాపాడిన దేవుడివి. అలాంటి నువ్వు నన్ను తిట్టే హక్కు నీకు లేదా? నాపై కోప్పడే హక్కు లేదా? నా జీవితం మొత్తం నీదే అయినప్పుడు దాని మీద అన్ని హక్కులు నీకే ఉంటాయి బావా.
ఎప్పటికైనా నువ్వు నిజం తెలుసుకున్నావు. నాకదే చాలు. ఈ రోజు కోసం ఎన్ని రాత్రులు ఏడుస్తూ ఎదురు చూశాను నాకే తెలుసు. నా ప్రేమ ఓడిపోదని నేను నమ్మాను. ఇప్పుడు చూసావా, ఆ నమ్మకమే ఈరోజు నన్ను నీ దగ్గరికి తీసుకొచ్చింది. నా తప్పు తెలుసుకొని నన్ను క్షమించు అనటం గొప్ప విషయం కాదు భూమి. కానీ ఇంత జరిగిన తర్వాత కూడా నువ్వు నన్ను క్షమించవు చూసావా? అది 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 గొప్ప విషయం. నీకు దూరంగా ఉన్న ఇన్ని రోజులు అసలు నా గుండె ఎలా కొట్టుకుందో, ఎలా తట్టుకుందో నాకే తెలీదు. నువ్వు కనిపించిన ప్రతి క్షణం నా ఊపిరి పోయినట్టుండేది. ప్రేమించిన మనిషిని కోల్పోతే ఆ మనిషి ఏడవడు భూమి, తనలో తానే చచ్చిపోతాడు. నేను అదే అనుభవించాను. నువ్వు నన్ను మోసం చేసావు, ద్రోహం చేసావు, అన్యాయం చేసావు అంటూ నిన్ను ఎన్నో మాటలు అన్నాను. ఎన్నోసార్లు అందరి ముందు అవమానించాను. కానీ ఇవన్నీ ప్రేమ కాదు భూమి, నాదసలు ప్రేమే కాదు. స్వచ్ఛమైన ప్రేమ అంటే ఏంటో నువ్వు నాకు చూపించావు. నేనెంత నిన్ను దూరం పెట్టినా నువ్వు నా కోసం ఎదురు చూసావు. మళ్ళీ మళ్ళీ నా కోసం వచ్చావు. కానీ నేను నిన్ను అవమానించినా నువ్వు మన ప్రేమని నమ్ముకున్నావు.